รูสมันเซนท์ฮะบาเลฟิสมันเซนท์ฮะบาเลอารมณ์เป็นมิงลาบาบีวีชแนลพอดแคสต์เนี่ยมามาจูซูบาเลทีนี้อาจารย์ก็တော့ปามอกคะเคโรดีรีมายด์เซตอาจารย์ไปဖြစ်ပါတယ် The New Psychology of Success รูสมันเซนท์เนี่ยฟิสมันเซนท์อาจารย์ไปဖြစ်ပါတယ်ตะเกยอยู่อังกฤษสะลงเลยอาจารย์ทริปมาแค่เย็นเลยดีอ่ะนี่ดิซิต้องบํามาเลยရှင်အမြင်နဲ့သူများကိုတွေ့ရင်ဘယ်လိုအလုပ်အကင်ပဲဖြစ်ပါစေဘယ်လိုစီးဘယ်စီးပွားရေးပဲဖြစ်ပါစေဥပမာဘောလုံးသမားဘော့စကင်ဘောသမားအာကစားဘက်မှာတော်ကြပြီးနာမည်ကျော်ကြရင်သူတို့ကိုမွေးကလေးကအာကစားကစားဖို့မွေးလာတယ်တွေးမယ်ဆိုရင်ဘောလုံးကန်တာတော်တဲ့လူရဲ့အာကစားဟာမွေးကလေးကပါလာရင်သူဟာတိတ်ပြီးကြိုးစားဆရာမလို့တော့ပါဘူးဒါတွေဟာသူ့ရဲ့ဆုလက်တွေပဲသူအယံကန်ကောင်းတယ်သူအယံကန်ကောင်းတယ်မွေးကလေးကအခစားပဲမှာတော်ပြီးဘောလုံးကောင်းကောင်းကန်နိုင်တယ်ငါတို့ဒီဘောလုံးကိုကောင်းကောင်းကန်နိုင်မှာမဟုတ်ငါတို့ဟာမွေးကလေးကပါရမီမပါလာခဲ့ဘူးစာတင်ရင်တောင်မှညံကောင်းတာဟာလေကြောင်းလဲလို့မရပါဘူးညံမကောင်းတာလည်းကြောင်းလဲလို့မရပါဘူးမွေးကလေးဟာပါလာပြီးသားလို့မြင်တယ်ဒီလိုသွေးတဲ့လူဟာ fix mindset ဖြစ်နိုင်ရှိရှိတယ်ပမောက်ခเคโรดีริสทักยอเคเคโรดีริฮะจองตาหูนำยูคว้ยเคเดตะสู้ฮะเลเดจองตาอภิชีจูขันยายนอกตะสู้ฮะจูซามายาลาเดจองตาอภิชีจูขันยายนอกรอตะคาซันตะเคเลเดจองตาอภิชีจูขันยาเดจองตาฮะอะติเลริติอยู่โกช่องเบเคเดဘာကြောင့်လဲဆိုတော့လွှဲလျှော်ပြီးမားမှဆိုးလို့လေတဲ့ចောင်းသားဟာနောက်ထပ်တည်ယူဖို့မရှိခဲ့ဘူးဒါပေမဲ့စမ်းကျင်ဘက်ပါပဲရှင်ကျိုးစားမှရလာတဲ့ចောင်းသားဟာပြောခဲ့တယ်သူတို့အသက်ပျော်ရွှင်တယ်ခက်ခဲတဲ့ပြဿနာကိုဖြေရှင်းရတာသူတို့ဘဝမှာအသက်လေးတွေထက်ပြီးတိုးတက်အောင်တည်ယူလေးရှိတယ်ညစ်လို့မရပါဘူးတခါတလေចောင်းဝန်းကျင်ဟာပူပြီး fix myself ဖြစ်လေးရှိတယ်လေတဲ့ចောင်းသားကိုပဲချီကျူးတာဖြစ်စီအမတ်ကောင်းကောင်းရတဲ့ចောင်းသားပဲဖြစ်စီအစင်းကိုကြည့်ပြီးဘယ်ចောင်းသားဟာတော်တယ်လေတဲ့ចောင်းသားကပဲဘယ်ចောင်းသားကပဲအောင်မြင်နိုင်တာလားဒီအရာကိုပို့ပြီး fix mindset ပို့ဖြစ်လေးရှိတယ်ပမောက်ခကယ်ရော်ဒီလေးပြောဆိုရောပြရှင်းပြခဲ့တယ် fix mindset ရှိတဲ့လူဟာလေတာတော်တာဟာမွေးကလေးဟာပါရမီအရာပါလာတာကိုယုံကြည်ကြတယ်တိုးတက်အောင်မပြောင်းလဲနိုင်တော့ဘူးကိုကိုအမြဲတမ်းတက်တည်ပြလေးရှိတယ်ဒါပေမဲ့ growth mindset ကတော့လုံးဝစမ်းကျင်ဘက်ပါပဲလူတိုင်းဟာဘဝကိုတိုးတက်အောင်ပြောင်းလဲနိုင်တယ်ကြိုးစားမှုအပေါ်မှာမူတည်တယ် growth mindset ရှိတဲ့လူဟာအမြဲတမ်းတည်ယူလေးလာရှိပါတယ် growth mindset ရှိတဲ့လူဟာfix mindset ရှိတဲ့လူတွေပိုအောင်မြင်ပါတယ်သူတို့ဟာပင်ကိုစီကံရှိတယ်မို့အခက်အခဲကိုအနိုင်ယူနိုင်တယ်သူတို့ကရှုံးနေခြင်းထက်တည်ယူခြင်းကိုပိုအရေးထားကြပါတယ်သူတို့ရှုံးရဲတဲ့အသက်လေးတွေတည်ယူဖို့ဘာကြောင့်လဲဆိုတော့သူတို့ဟာသူတို့ဘဝကိုတိုးတက်စေချင်လို့ပါတယ်သူတို့အတွက်အလကားနေတဲ့ထက်ရှုံးတာဟာပိုကောင်းပါတယ် fix mindset တွေကတော့တကားရှုံးဖူးတာနဲ့တသက်လုံးယူဆသွားတယ်။ချုံတာကိုကြောက်သွားပါတယ်။ချုံတာဟာသူတို့အတွက်ရှစ်စရာလို့သတ်မှတ်တယ်။ဒါပေမဲ့ဥပမာတင်ဟာဝန်ထမ်းဖြစ်တယ်ဆိုပါဆိုအရေးကြီးတဲ့အဲ့တဲ့ကိုဝန်ဆောင်မှုပေးဖို့ခေါင်းဆောင်ကခိုင်းခဲ့တယ်။ဒါပေမဲ့တင်ဟာအရေးကြီးတဲ့အဲ့တဲ့ကိုခေါင်းကောင်းဝန်မဆောင်ပေးနိုင်ခဲ့ဘူး။ခေါင်းဆောင်ကတင်ကိုစုခဲ့တယ်တင်စိတ်ပြည့်စုံမှုရရှိခဲ့တယ်။တကယ်၍တင်ဟာ fix mindset တွေးတယ်ဆိုရင်နောက်ထပ်အတဲ့ကိုဝန်ဆောင်ခြင်းစိတ်ရှိမလာတော့ခေါင်းဆောင်စုမှာကြောက်တယ်။တကယ်အကောင်ဆုံးဝန်ဆောင်မှုမပေးနိုင်ပါဘူး။တင်းရဲ့အရေးရှင်းကိုမရင်းရဲတော့ပါဘူး။တခါတည်းကိုယ်ကိုဆုံးပြစ်လိုက်တယ်။ကိုဟာအရေးအရှင်းမရှိဘူးဆိုပြီးဒါပေမဲ့တင်ဟာ growth mindset တွေးရင်တော့လုံးဝစမ်းကြည့်မဲ့ပါလေ။ဒီတခါငါရဲ့ဝန်ဆောင်မှုဟာအကောင်းဆုံးမဖြစ်နိုင်သေးဘူးနောက်ထပ်တခါအခွင့်အရေးရခဲ့မယ်ဆိုရင်ငါရဲ့လွှဲလျှော်မှုကနေသင့်က
ก้าวอ่อนปูลงยามเองปูจูซายามเองนอกจากจริงอ่ะคุณยีด้วยตัวจูซาปันคุณชีเรลูอ่ะมีเรื่องตุยไปฟิสมันเซตุยเรลูก็รอปูปีก้าวอ่อนลูกคู่มาจูซาอูกูยังยีชิงกูตะขาได้ส่งเพชรเชียร์เลยตะขาชงได้เลยแต่เดลงแค่อยากลูกคู่เจ้าตัวอาแค่อาแค่ชินยินเลยอาชงปีพูดเลยเลยดีแท้ปู่ปีจูซายินเลยอาชิงเบ้กงเลยสุบีพี่รออมเนียนได้หลูนักช่างได้ยินแท้มามันนานหลุดขึ้นมีแต่เด็กน้องทรงดอกฟิสไมซ์จะตุยได้หลูค่ะบอกว่าตัวแต่เอาเช็คเลยครูสไมซ์จะตุยได้หลูอ่ะรอกูยังตั้มพูจูซามุ่งกูช่วยหลานได้อ่ะพี่แม่อ่ะปู่มามันเท้าตัวหาบอกว่าตัวแต่เอาเตียวชิ้นเรียกว่ายีท่าจ้าบาร์ตัวอัลลอฮ์เต็มนี้ดีอย่างเต็มอัตเต็มเลยเต็มอยู่ผู้เย่เย่ยินเลยตัวหาจูซามัวเอาเมียมัวอัตเต็มเย่ป่าป่าเลยลูกเมียนจ้าเลยตัวมีเอาเมียนแล้วตัวตุ้ยลิลิตัวเล่เอาเมียนผู้อินอาชีลิลิกรุ๊ปไม่เสียชีด่าหากูเย่บอกว่าเชลันตัวอ๋อปูปีตัวแต่อ๋อกูมีเป็นในบ้านเลยกูเย่อัตเต็มจะอัตเต็มเลยด้วยสันเต็มลิชีบ้านเลยลูไรหากรูสไมซ์เนี่ยฟิสไมซ์ชิจาร์เบลูอตุยหูปุยปูตุยเลสุเรอปอมมูติบาร์เนี่ยลูไม่ยาบ้าหงดีไมซ์นัสระกูซีมาชินิปิตางารุตีเรเปียยาหูฟิสไมซ์พิสิเลอุปมากูอัติลิริตินยูนีบิเมกูอัติลิริตินยูนีบิเมแต่ช่วงยาหากูปูตินเจสิเลมันเล่าเย็บยับตุมยาพูดแทนตัวเรากูก็ตุ้มยันแทนนิดเดียวขันซ้ายยันตัวยันตัวเราเป็นงานเนี่ยมาตัวบาลาที่ชาตุยจีบางารู้หาฟิสไม่เสร็จเนี่ยตัวเรอตุยชิดนี่ละจูซาบีกรุสไม่เสร็จปุ๊บที่เอาตะขาตะลีเล่ฟิสไม่เสร็จมาปิ้งมีมีแต่ช่วยยาเจ้ามีดงเจ้าได้ใส่ขันน้ำยูเข้าไปแต่ยูอ่ะกูกูลงชงสิเลยน้องแต่ยูอ่ะกูกูตุ้ดสิเลยลุเล่พูดแทบเบอเชิงก็ใส่ปูปันแต่แทกูหาตุ้ดพูยุ่ยแค่เมย์สุยแต่มาไม่ออกใส่ปูปันมุมยาบีลุเล่พูเบยุ่ยเมย์สุยบ้ามาไม่เล่าเชื่อแต่มาไม่ออกอับยันทุราหูยาตาระเบที่บ้านฟิสไม่เสร็จตัวเรื่องลูกหาอัติลีดุยช่างเบเร่บอกว่าตุ้ดเอาลูกพูอับยันทุเลชีเร่เตียวพูดแทบตรุกูตรุตอนีบีเลนีบีลูกอับยันนีลิชีเร่ตรุหาลูเลลูมิโอนีนีบีสุยเร่ตรุหาลูอาลูตุมยามิมาเจ้าเร่อาจารย์พี่เช็คการออาทิตย์มาอันยิ่งขันยาราดีอับยันเอ็ดแจกกูยาเซปิยามันเนียมยองเร่แต่เป็นแม่กูเอร่าอุมามามีรอเบาดีดอเปโลโลยามาเล่ครูสไมซ์ชิลาอองแคโรดีเรดกับลีเชตเปรียบยากแค่บาร์เดนับแต่กูกูเปลี่ยนตีบาร์กูยังเล่าผู้กูกูอ่ะยินตียาบาร์เมเปลี่ยนตีบาร์กูมาฟิสไมซ์เซชีบาร์เนกูยังอุณหภูมิต่างกูอักเก็ตแค่จีบาร์อัตเต็ดดื่มเหล้าใจอุณหภูมิต่างเจ้าลีเชตตีชาลาตีเหล้าไหนล่ะตีเหล้าไหนดากูอัศวมาเล่าลูกจันชูจ้าชูตัวยินอยู่ตุ้มยามีมากูหาช่องนี้ได้รู้จีแต่เจ้าอารมณ์สั่นได้ยินอยู่ช่องได้รู้อับชิดตุ้มยามีมามาหุบเบากูอยากฟิสไม่สนอะตุยหากูโหดตันตะยาพิสีบีอากงลงเจ้าสีบีอัดเต็มโลกพูมาสั่นได้ยินสีนับเนี่ยอัดแตงกูยิ้มบ่าอารมณ์เรียนน้าถ่องพูยุ่ยเฉยรู้ใหญ่แต่มาหุบครัวสไม่สนเนี่ยโจซาบีอันไหนอยู่บ้างอากงลงหางกูอปอมาเป็นมูดีบีเบลูอันไหนอยู่มาเลยกูยังอตุยหุบยังบ้างกูยังเอาหน้าหาอตุยด้วยหุบยังรู้ยาบาร์นกูโจซาบีอัดเต็มเลยด้วยเตียวยาซาเมียบ้างอัดเต็มเลยด้วยเตียวได้ดามาหุบอตุยด้วยยังเลยได้เอาหน้าหาบยังเลยหลาเลยอันยูมีปองเซบีดาจาวมูงารู้ยังเอาหน้าหาอันนี้ดำจังเลยลูกยากอะไรนับแต่ตอนอุณหภูมิที่ก้าอัตังกูยังบ้าฟิสไม่เซ็มมาเปลี่ยวเขื่อนตีชาลูลา
ลูกนายดางาดูอายันมาเล่บูกันเนี่ยงามตีบูงาลูกนายมาลางาตุยท่าระอาเชียงอยู่พี่รอโจซายามีอาเชียงอยู่พี่รอโจซามีพี่รอนอกแท้ตีอยู่ในมีดีตะขาจ้าชงเห็นแต่แต่ลงจ้าชงตัวเมียกันเนี่ยเปียงเล่บ้าออมินได้หลวงยาสู้หาจ้าชงมุกูเย็นสายลาจ้าได้ลูดีเลยแต่จ้ามูจ้าชงเห็นดอกแต่แต่ลงจ้าชงตัวเลยมาสู้ลูกูบอกว่าตุ๊กแต่เอาเจ้าเล่ไหนดีแทบปูเลยกูหาปารามีเพี้ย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 หญิงเพี้ยหญิงกันเนี่ยเจ้าบ้าดีลูตุ้ยด่าหามันมันบุมันมันกับปลงกันโตได้ลูดังปลงกันด่าหาลุยเดตรู้อตัวลุยเดอายามาหูเบาตรู้หาเพชรชีบีอายันจูซาจ้าบ้าเลยดังเจ้าตรู้เอาเมียนจ้าง่ามามาหูเบาตู้อามากันหนีเปล่าบ้าตาวมมาอยู่ยินแค่แค่ได้อายาหูมาพีชินไหนเบาอามันตะเกกูเล็กคำบ้าเบล่าเป็นนาจิมบาสิไออยากันหนีเตียนอยู่บ้านับไปเลยรู้สมัยเสียชีเรลูมิวนีบ้างาดูองน่าเทกะรู้สมัยเสียอตันกูเปียงเลยพี่น้องงาดูส่งเพียบผู้ผู้รวยเลยงาดูเบลูยุ่ยลูกเมย์สุรากูอยากบอกว่าเปียงเลยสีหนึ่งผู้ดามาเมาอตินรวยรวยลูกจีเมย์จะชงผู้ได้อายาดีอายาดีสีเตียนอยู่พี่โจซาบะอาลีน่าท้าบะแต่เป็นแม่กูลูกได้อายาบุบอกว่าเยชิลันตุตะผู้ติชาลามาติชาเย็มมาโจซาบะเนี่ยกูเย็บปั้นแต่งตัวบ้ามามาช่วยอาเชียงอาลากาอากงมาแข่งบ้านบอกว่าตุตะยังเล่ผู้สูญโจซาโมอโปมาเล่มูติดลูกูลูกดันนี่ลันมันเย่ลาเล่อายีจีบาร์เนกูรู้ชีจูดินเลยถ้าลาเรอพีเทซาปีเล็ดตัวเล่าดังชีจูดินบาร์เลยอุปมาตุนยากูชีจูดาตินซาอยันจูซาเลยยันลาเรอแมนเลยแมนคัมเบจูซาโมเนแทตันลุนบาร์เลยตู้ชีจูดาฮะถ้าลาเรอพีเทตู้จูซาโมชีจูดินบาร์เลยดาดิฮาที่ชาวโลยาได้อายาด้วยบ้าดิโลมาชี้จุดติมูติอายันโตระเวอแม่อัญญาจียาเรทั่วลาได้อภิวเวเกี่ยวนี่เลยดาฮาตุมามาทิ้งชาวตุมาทิ้งชาวไหนกูงารู้จูซามูกูอายีท้าบีสุราเนงารู้จูเต็นซีเซนติเนงารู้บาลูกมาเลยบาลูกมาเลยดิปันตันอองยินอองตอนนี้กูต้องใส่มินิลิลาจีบะอาจารย์อายาวซีซีจีบะตอนนี้ตนาหยีแล้วพี่รอซีเซนท่าได้อัตายลูกสองบะอาพี่ทั้งหลายได้นี่ปั้นแต่งกูเต็มไรนี่ได้สิเต็มซีเซนได้อัตายต้องรู้ยากรู้อาเชดด้วยตะพีพีชินลิลาที่สุดบะอาเย็นก็แทบปูกองอ่างลูกบะทั้งหลายได้อาพี่อากูเมียวเล่นท่าตลกมาพิลาบุ้งสิเป็นสีเสียนท่าได้อายาวเสียนซีซีจีบางาดูดีอากงลงที่ชาวโลนไหนเนี่ยตู้แต่เอางาดูลงสองนับพี่รอโกลงได้อันลูกแต่ช้าตูเนี่ยแต่งเพียงจีบางตู้สีกาอันด้วยอากงอันดีอันจีบางมีคนหนึ่งอันยานจีชีเลยครูสไมซ์เซตตีท่าลงไหนตีท่าลงไหนเด้อุปมาตะขาจะชงไหนงาบาลีเตียนยักษ์เนี่ยงาเบลูลุ่มยักษ์มันเลยคุณที่เอาเงินที่นี่บาลีลุ่มสองโจซาเนี่ยตัวเลยงาเบลูอาจจะเสียมวยเต้นตัวเลยงาเย่ปั้นแต่งกูยาวอังดีลุ่มยิ่งคงแต่มีด่าเพราะว่าตัวแท้เอาลุ่มไหนตัวลุ่มอาคุยอาเย่อาทิตย์ดีเลยตีสองไหนเด้อาจารย์สายหาเนเนชินสีเปียงตัวบ้าอเมริกันลูกบ้าเต็นยูดาเบ็บพี่บ้าสิตะคุกุกุเลล่าดาเบ็บพี่บ้าสิแต่ขาดแต่ขาดลูกยิ่งปูปีกองอ่างเต็นยูไหนเด้อดาจามูตันนี่ตะลังกันนี่สัตย์เปียงเลยบ้าตันนี่นันนี่เดเน่กูอยากอาจารย์สายกูเปียงเลยไหนมาไม่รู้บ้าอเมริกันบ้าอเมริกันดาอาปอมีคูมูตีมูตีเด้เตียนอยู่เล่นลาบาพี่รอกูเย่ไมน์เซ็ตหาเจ้าเล่นลายไหม
็ยังมันเสพับยังเลยล่ะเออเรียกเจ้าอย่าหูร้องทั้งดับตามาแต่เสียจะเลยบาตาเปลี่ยนได้บาเลยดีไม่เสพเจ้าหา The New Psychology of Success มาแต่เสียบาตาเปลี่ยนท่าบาเลยอารมณ์โหเจ็บสิ้นที่มาเลยดีวิดีโอหาตั้งยังเช่นด้วยแต่โจชิสิเมนสุยินอารมณ์เบชีสุติมบาร์เลยซึ่งส่งเอาหน้าทองไปได้ด้วยสกามาปีตาได้ด้วยอารมณ์โหที่การมีตัวเองต้องบำบัดเลยอารมณ์โหนอกวิดีโอมาเปลี่ยนสูตรจะมีชีวิต